บ่แม่นของเฮา อดเอาบอกหมู่เจ้าของ ต้องมีมื้อได้ดี ต้องมีมื้อคือฝัน ถึงฝันยังปลิวล่องล่อง ธิดาลาว หญิงสาวใส่เสื้อปุ๋ย มื้อนี้ในขณะที่เดินสำรวจทุ่งนากับยายรุ่น เพิ่นกะดันไปฮ้องเพลงนี้ออกมา เพิ่นคงจะคิดฮอดบ้านอยู่ทางฝั่งลาวหลาย ทักทายสวัสดี FC แฟนคลับน้องธิดาลาวหมดสู่ผู้สู่คน มาพบมาพ้อกับเจบ่าวลาวช่วงสายๆ บ่ายๆ หายไปเกือบหมดเช้า ข้อมูลข่าวสารของน้องธิดาลาวค่อนข้างว่าหายไปเนาะ หายไปจนกว่าจะได้ทำคลิปทำข่าว น้องธิดาลาวก็เอาไปว่าครึ่งมื้อเลยว่าท่านผู้ชมเนาะ แต่ว่ามาพบมาพ้อกันคลิปนี้ มันเป็นเรื่องราวเจบ่าวลาวไปไล่เบิ่งมื้อเช้านี้แล้วท่านผู้ชม เด็กสาวเสื้อปุ๋ย ซึ่งยายรุ่นเป็นผู้เว้า เฮามาสังเกตเบิ่ง เออ แม่นอีหลี เด็กสาวใส่ส่งลาย ใส่เสื้อขายปุ๋ยกันว่าเสื้อปุ๋ยท่านผู้ชมเนาะ ซ้อนสอง เดินชมท่งไฮ่ท่งนา อยู่ทางสารคาม ในช่วงระยะเวลานี้ คันถ้าเพิ่นอยู่ทางฝั่งลาวก็คงจะได้ไปช่วยพ่อเฒ่าแม่เฒ่าเกี่ยวข้าว ขนข้าว กลับคืนมาสู่เล้า สู่เฮือนสู่ซาน เด็กก็คือเด็ก ขนาดผู้ใหญ่ฮอดฤดูกาลมาก็ยังคิดฮอดบ้านฮอดซอง แล้วภาษาอีหยัง น้องธิดาลาวอายุเพียงแต่ 11 ปีเท่านั้น น้องก็คงจะคิดฮอดครอบครัวเป็นเรื่องปกติ วิธีคลายเครียดของน้องธิดาลาวเนาะ ไปเลาะอยู่ท่งไฮ่ท่งนา น้องก็ได้ฮ้องเพลงนี้ขึ้นมา อยากให้ทุกคนไปฟังเพลงนี้นำกัน แล้วพวกเจ้าจะรู้สึกว่าน้องธิดาลาวมีความน่าฮักและก็ความเป็นตาสงสารขนาดใด ไผยังบ่ทันติดตามก็ให้มาติดตามน้องธิดาลาวลองเบิ่ง ผู้หญิงคนนี้เนาะ สมควรแก่ที่พวกเฮาจะสนับสนุนและผลักดัน คิดฮอดส่ำใด แต่นางก็บ่เคยเว้าออกมาจากปากตนเองแม้แต่เทื่อเดียว บ่เคยแสดงออกมาเนาะ บ่เคยเฮ็ดให้ FC ได้เห็นว่าน้องคิดฮอดบ้านส่ำใด เป็นคนที่มีจิตใจเข้มแข็งหลาย เห็นแล้วเจบ่าวลาวก็รู้สึกสงสาร แต่ก็เฮ็ดหยังบ่ได้ ให้น้องอดทนสู้ต่อไป เดี๋ยวน้องก็จะเข้มแข็งกว่านี้เอง อนาคตภายภาคหน้าคงจะโด่งจะดัง ถ้าหากว่าน้องบ่ผ่านจุดนี้ไปได้ เอะอะก็กลับเฮือน เอะอะก็ฮ้องไห้ คิดฮอดบ้านคิดฮอดซอง อนาคตก็ไปบ่ถึงไส ท่านผู้ชม อยากให้ทุกคนไปเบิ่งวินาทีน้องธิดาลาวฮ้องเพลงท่ามกลางท่งนา ใส่เสื้อปุ๋ย นุ่งส่งขาลาย กับยายรุ่นสองยายหลานพากันไปเบิ่งข้าวว่าซั่นเด้ ให้ทุกคนไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปค่ะ บ่ไป นี่ไปเบิ่งบักเกษตรต้นนี้วะนะ นี่มันงามๆ แท้แม่ กินตำบักหุ่งบ่เฮา นี่แม่ บักเกษตรนี่แม่ ตำบักหุ่งจังได้ อันนั้นเขาง่าย อ๋อ เขาง่ายก็กินมันโลดแล้ว กินได้หลายคาบตัว ตำบักหุ่งเฮา เอาเหรอคะ บ่แล้ว บ่แม่นของเฮา เอาไป บ่เห็นเพิ่น เฮาบ่เอาละลูก บ่แม่นของเฮา ขโมย สิเป็นขโมยลักของเพิ่นบ่ได้ อุ้ย แล้วเบิ่งเฮาเหลียวไปพุ้นยังเห็นปลาตัวนั้นอยู่พุ้น นอนอยู่พุ้น ใหญ่คักหลาย ใหญ่มากเลย ซ่า 10 กิโลเลย ปานนั้นแหละ ก็ว่าพุ้นแหล้ว นี่ค่ะ พากันมาย่างเบิ่งข้าวกับน้องธิดาลาว มันก็งามพี่น้องเอ้ย ยามนี้ ยามลงท่งลงท่า ชมบรรยากาศท่งนา งามหลายจ้ะ เป็นบรรยากาศดีๆ อากาศก็เย็นสบายพี่น้องเอ้ย เข้าสู่หน้าหนาวแล้วล่ะ ส่ำหนาวแล้วเนาะธิดาเนาะ ค่ะ ตัวนี้เป็นสาว สาวบ้านๆ เสื้อปุ๋ยค่ะ สาวบ้านๆ เสื้อปุ๋ย กางเกงลายสก๊อตค่ะ ธิดาลาวคนเดิมกลับมาแล้ว แม่นบ่คะ แม่นของพี่เดิมกลับมาแล้ว คนเดิมกลับมา คนอยู่ทางบ้านก็ยังท่ายังคอง ได้แต่หวังว่าคงบ่โดน เป็นดอกสะแบงที่เคยบานกลางทุ่ง ถึงอยู่เมืองกรุง แต่บ่เคยลืมตน โดนปานใด แต่บ่เคยลืมสน ยังอดทน เพื่อคนทางบ้าน เป็นดอกสะแบง ที่ลมพัดมาไกล ลางเทื่อฮ้องไห้ เหลือใจนำฝัน ปลอบตัวเอง อย่าไหวอย่าหวั่น ยังถ้าคอยมื้อนั้น เมื่อที่ฝันเป็นจริง สะแบงดอกนี้สิคืนบาน หลายคนเบิ่งแล้วก็อาจจะคิดว่า เออ มันก็เป็นเรื่องปกติที่น้องฮ้องเพราะฮ้องเพลง แต่เจบ่าวลาวมองเบิ่งแววตา มองเบิ่งแววตาแล้ว ฟังทำนองคองธรรมของเพลงตัวนั้น มาเบิ่งแล้วก็รู้สึกว่า เออ น้องก็คงจะคิดฮอดบ้านนั่นละ แต่ว่าเพื่ออนาคตที่ดี เพื่อวิชาอาชีพ เพื่อครอบครัวจะได้อยู่ดีกินดี น้องจึงเสียสละในวัยเด็ก เดินข้ามน้ำโขงมาที่ประเทศไทย ทุกข์ก็ให้มันทุกข์อยู่ในโตเนาะ ลำบากก็ให้ลำบากอยู่ในโต เพื่อให้ครอบครัวอยู่ทางฝั่งลาวสบาย เด็กน้อยคนนี้เป็นเด็กที่บ่ธรรมดา ฮู้จักความเสียสละชีวิตในวัยเด็ก มาย้อนเบิ่งตนเองคือเจบ่าวลาวสมัยนั้น อายุ 11 ปีสิฮู้หยัง ตักน้ำยังบ่ฮู้เป็นเทื่อ หาบน้ำยังบ่เป็นเทื่อ นึ่งข้าวนึ่งน้ำยังบ่เป็นเทื่อนะ จนอายุมาประมาณ 13 ปีจึงฮู้จักนึ่งข้าวนึ่งน้ำ ซ่อยพ่อซ่อยแม่เบิ่งแหม เออ แต่ว่าน้องธิดาลาว โอ้ น่าสงสารหลายทุกคนเอ้ย อยากให้ทุกคนมาช่วยเป็นแฮงใจให้กับน้องธิดาลาว โดยการกดไลค์กดแชร์ สนับสนุน ผู้ใดมีอันนี้ก็สนับสนุนอันนี้ ผู้ใดมีอันนั้นก็สนับสนุนอันนั้น เพื่อให้ฝันของเด็กน้อยคนนี้ประสบผลสำเร็จโดยไวซะเนาะท่านผู้ชม เดี๋ยวจะไปอ่านคำคิดคำเห็นเบิ่งดูบัดนี้ FC แฟนคลับสิว่าแนวใด เพลงม่วนๆ ว่าซั่น เพลงม่วนๆ จังหวะ มันหยังนี่ แบ่งวรรคลง ยังบ่ถืกปานใด ผู้นี้ว่าเนาะ คนต่อมาบอกว่า คนต่อมาบอกว่าจังไดเนาะ คนนี้บอกว่า แล้วบ่น้อเกี่ยวข้าว ว่าซั่น บ่ได้ง่ายดอก บ่ได้เกี่ยวง่ายดอก ธิดาลาวมาตอบได้อันนี้เนาะ มาเบิ่ง FC ท่านนี้ดูว่าจังได โอ้ โทรศัพท์ค้างทุกคนเลย นี่ๆๆ ฮ้องได้เห็นภาพเลย ว่าซั่น เห็นบ่ คนนี้บอกว่าฮ้องได้เห็นภาพเลย อดเอาเด้อล่า คนนี้บอกว่าสู้ๆ อีหล่า มาไกลเกินเอื้อม ขอบคุณค่ะ ว่าซั่นเด้ เกี่ยวข้าว ว่าซั่นเด้ เอาจักสองสามคอมเมนต์ซะ มีบ่ล่ะ คือเห็นคนคอมเมนต์หลายอยู่นะ นี่คอมเมนต์นี้บอกว่า เพลงนี้ถูกใจหลวงตามากๆ ว่าซั่นเด้ ขอให้พ่อครูใส่ดนตรีอัดเลย ดังแน่นอน อันนี้พระครูเพิ่นก็ยังอดบ่ได้ ส่งคำคิดคำเห็นมาให้กำลังใจน้องธิดาลาวลูกสาวของพ่อๆ แม่ๆ ก็หวังว่าความสำเร็จคงจะอยู่บ่ไกลเกินเอื้อม ขอให้น้องสู้ซนและอดทนต่อไป บ่มีสิ่งใดที่พวกเราจะได้มาอย่างง่ายดาย สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พบกันใหม่ในคลิปหน้า สบายดี